Hi, welcome to my channel. I gonna show so many important tips and tricks in this channel అండి. సో ఇక్కడ వచ్చేసి డీస్కేలింగ్ చూపించబోతున్నాను. మన వాషింగ్ మిషన్స్ చాలా వరకు స్మెల్ వస్తాయి కదండి, ఎక్కువ రోజులు యూస్ చేసే కొద్దీ. సో ఆ స్మెల్ని పోగొట్టడానికి కొంచెం ట్రై చేద్దాం అనమాట. సో ఇక్కడ ఇది డీస్కేలర్ పౌడర్ అండి, ఆర్ ఇది చిప్లా ఉంటుంది, కొంచెం షుగరీ టెక్స్చర్లో ఉంటుంది. సో ఇది ఐఎఫ్బి కంపెనీది. ఇది మనకి అమెజాన్లో దొరుకుద్ది, లేదా బయట షాప్స్లో కూడా తీసుకోవచ్చు. చూసారు కదా, ఇక్కడ టెక్స్చర్ వచ్చేసి షుగరీ టెక్స్చర్ ఉంది, ఆర్ సాల్ట్ క్రిస్టల్లా ఉంది. సో ఇది మనం ఎలా యూస్ చేయాలన్నది ఇప్పుడు చూపిస్తాను మీకు. సో ఇది ఒక ప్యాకెట్ వచ్చేసి 200 అలా ఉంటుందండి. ఆన్లైన్లో మనకు కొంచెం తక్కువ ఉంటుంది. సో మా వాషింగ్ మిషన్ వచ్చేసి ఇక్కడ బాష్. సో ఇది 7 kgs వాషింగ్ మిషన్ అనమాట. ఇక్కడ నాకు ఆటోమేటిక్గా ఇచ్చాడు, డీస్కేలింగ్కి ఒక ఆప్షన్ ఇచ్చాడు. బట్ ఇన్ కేస్ మీకు ఆ ఆప్షన్ లేదు అంటే మీ మిషన్లో లాంగెస్ట్ రన్ ఉన్న టైంని రన్ చేసుకోండి. సో ఇక్కడ నేను ఈ స్కేలింగ్ పౌడర్ని కొంచెం పైన వేస్తున్నాను, ఎక్కడైతే మనం లిక్విడ్ ఆర్ పౌడర్ వేస్తామో అక్కడ. కొంచెం లోపల వేస్తున్నాను. ఇంకొక టిప్ ఏంటంటే, ఎక్కువ వాషింగ్ మిషన్స్కి పౌడర్ యూస్ చేయడం కన్నా వాషింగ్కి లిక్విడ్ యూస్ చేస్తే బెటర్ అండి. బికాస్ పౌడర్ స్కేలింగ్ ఫామ్ అవడానికి ఎక్కువ ఉంటుంది. బట్ మన యూస్ చేసే జెల్స్కి అంత ఎక్కువ ఉండదు అనమాట, అంత ఎక్కువ ఫామ్ అవ్వదు. సో ఇక్కడ నేను రీస్కేలింగ్లో పెడుతున్నా. అది నాకు మొత్తం 1 hour 10 minutes రన్ అవుతుంది. సో ఇక్కడ కనిపిస్తుంది కదా, 1 hour 10 minutes రన్ అవుద్ది అనమాట. సో యూ కెన్ చెక్ దట్ ఐఎమ్ స్టార్టింగ్ ద మిషన్. సో ఇట్స్ రన్నింగ్ అనమాట. సో మిషన్ రన్ అవుతుందండి. లాంగెస్ట్ రన్ అంటే ఇది లాంగెస్ట్ రన్ కాదు, నాకు ఆప్షన్ ఇచ్చింది కాబట్టి ఇది 1 hour 10 minutes ఉంది. లాంగెస్ట్ రన్ 2 hour 45 minutes కూడా ఉంది. సో యూ కెన్ సీ ఫోమ్ వస్తుందండి. దీంట్లో ఫోమ్ వచ్చి ట్యూబ్స్ అన్ని క్లీన్ చేస్తుంది అనమాట. సో మనకి ఎక్కువ హార్డ్ వాటర్ ఉండడం వల్ల కూడా వాషింగ్ మిషన్స్కి ఇలా అవుతుంది. మనం వాషింగ్ మిషన్ వాడడం ఒకటే కాదండి, దాన్ని క్లీన్ చేస్తూ ఉండాలి. టిప్స్ ఏంటంటే, మన వాషింగ్ మిషన్ అయిపోయిన తర్వాత క్లాత్స్ అన్నీ తీసేసాక డోర్ కాసేపు ఓపెన్ చేసుకుని ఉంచుకోండి, లేదంటే మోల్డ్ పడుతుంది అనమాట. ఆ మోల్డ్ అన్నది కొంచెం డేంజరస్ చెప్పాలంటే. స్కిన్ ఇన్ఫెక్షన్స్ వస్తాయి, అలా కొంచెం చిన్నపిల్లలకి అయితే లంగ్స్కి రిలేటెడ్వి కూడా వస్తాయి అన్నమాట. సో ఇది అంత ఎక్కువ తెలియకపోవచ్చు, బట్ మీకు చూసుండొచ్చు, ఎల్లో కలర్ వైట్ కలర్లో కానీ బ్లాక్ కలర్లో కానీ కొంచెం డాట్స్ కింద ఉంటాయి. అదే మోల్డ్ అనమాట. ఎక్కువ వైట్ ఉండదు, బ్లాక్లోనే ఎక్కువ ఉంటాయి మోల్డ్. సో అది రాకుండా చూడడానికి ఇవి అనమాట. మనం క్లీన్ చేసుకోవచ్చు నార్మల్గా కొంచెం క్లాత్ పెట్టి. సో ఇక్కడ డీస్కేలింగ్ దేనికంటే, లోపల ట్యూబ్స్లో మన సర్ఫ్ కానీ మన డిటర్జెంట్ లిక్విడ్ కానీ ఎక్కువ ఉండడం వల్ల గాలి వేయదు కదండి, ఎండ కూడా తగలదు కాబట్టి లోపలికి. సో లోపలంతా అది ఉండిపోతుంది అనమాట, ఆ వాటరీగా. సో అది స్మెల్ వస్తూ ఉండడం వల్ల మన క్లాత్స్ కూడా స్మెల్ పట్టేస్తుంది. సో అది పోవడానికే డీస్కేలింగ్ అనమాట. మీరు నిజంగా ఒక్కసారి యూస్ చేయండి, నెక్స్ట్ టైం నుంచి చాలా వరకు స్మెల్ కంట్రోల్ అవ్వుద్ది. బికాస్ నేను టెస్ట్ కూడా చేసా. ఎట్ ఏ టైమ్ ఒక హోల్ ప్యాకెట్ అనేది యూస్ చేయాలండి. ఇది ఫ్రీక్వెన్సీ వచ్చేసి ఒక 6 monthsకి ఒకసారి యూస్ చేయొచ్చు, కొత్త మిషన్ అయితే. సో మీరు పాత మిషన్ స్మెల్ ఎక్కువ వస్తుంది అంటే ఫస్ట్ టైం ఏం చేస్తారంటే, ఒక 15 days గ్యాప్తో 2 times వేసేయండి. తర్వాత నుంచి ఒక 3 months గ్యాప్, 6 months గ్యాప్ ఇచ్చుకుంటూ ఉంటే సరిపోతుంది. బట్ ఒక ఫుల్ ప్యాకెట్ వేసేయాలి, ఫుల్ ప్యాకెట్. నెక్స్ట్ ఏంటంటే, మొత్తం ఆ సైకిల్ అంతా రన్ అయిపోయాక కింద ఒకటి ఉంటుంది కదండి మనకి, ఇది ఓపెన్ చేసుకుని ఆ వాటర్ అంతా బయటకు తీసేయాలి. ఇది ఈ సైకిల్ రన్ అయ్యాకనే కాదు, మనం ఇది వీక్లీ ఆర్ బై వీక్లీ చేసుకుంటూ ఉంటే ఆ లోపల ఉన్న వాటర్ క్లాగ్ అన్నది బయటకు వచ్చేసి స్మెల్ తగ్గుద్ది అనమాట. సో ఇది కూడా ఒక ఇంపార్టెంట్ టిప్ అండి, ఇది ఖచ్చితంగా చేయాల్సిన పని. సో ఈ డ్రైన్ పంప్ అన్నది ఎప్పటికప్పుడు తీసేస్తూ ఉండాలి. సో ఇది వాషింగ్ మిషన్ డీప్ క్లీనింగ్. సో ఇఫ్ యూ లైక్ ఇట్, ప్లీజ్ సబ్స్క్రైబ్.